นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสีสิทธิปะพร บวรแว่นวิเศษ อติเรกเตโจ จายะตุภวัง จายะมังคละ จายะมหามงคล มื้อนี้แม่นมื้อสั้น วันนี้แม่นวันดี วันดีที่เป็นเอก วันอเนกสวัสดี อาทิตย์ถืกชัยศรี จันทร์กำจัดภัยลี้ ศัตรูพินาศ อังคารอาจมงคล พุธเป็นบุญกุศลแก้วเกิด พฤหัสล้ำเลิศมหาพลา ศุกร์ขัตติยะแว่นวิเศษ เสาร์เป็นเจตแก้วจริง อุตตมังคลา สุนักขัตตา สุมังคลา อุตตมโชค อุตตมโยค อุตตมนิธิ อุตตมมหานิธิ มหาสักขีพิราช ด้วยอำนาจอันฤๅษาฝูงข้าทั้งหลาย ไม่มีทั้งนักปราชญ์และปุโรหิต มีทั้งบัณฑิตและเจ้าเมืองพรั่งพร้อม เฒ่าแก่มานั่งล้อม สาธุการบริวารหลายเหลือหลั่งมาห่มนั่งอยู่ สอนหลอนตาสะอ่อนบุญหลายหลาก บ่ผัดผากไปไกล มาห่มใจสมเสื่อน ย่อยกเยียนมงคล ให้เป็นผลแผ่สารธุระอัง ความดีรวมกันมากระทำลาบายสี เพื่อให้เป็นมังคลดีอันวิเศษ ปรารภเหตุแห่งพิธีเสริมสิริมงคล ให้เป็นผลอันเลิศสิ่งประเสริฐ เสริมดวงชะตาต่ออายุบุตรสุข หมดทุกข์โศกเวรภัย สิ่งจัญไรให้ไกลห่าง อันตรายทุกอย่างจงดับหาย สุขสำบายแสบซอย บุญแล่นหอยอยู่ สุขีบุญนิมิตตาโลกีนี้หายเสียง ขอเป็นเสียงห่าง นี้กายมีแต่ความสุขสดใสเบิดแผ่ว เสริมชะตาราศีแล้วยศสวัสดีสีสี มื้อนี้แม่นมื้อสั้น วันนี้แม่นวันดี วันดีที่อมุตตาโสภ ประสิทธิโยคพร้อมลัคนา วันนี้เป็นวันมหามงคลอันล้ำเลิศแสนประเสริฐ ใจสีเป็นวันดีอุตตมะ วันชนะศัตรู เป็นวันคู่พร้อมพร่ำพวกผู้ข้าพร้อมพร่ำทั้งมวล ได้ตกแต่งประควรงามดูอาจคือดังหอปราสาท มาจากเมืองแมน มีทั้งฝ่ายผู้แขน มาประดับเป็นซอ มีทั้งฝ่ายผู้คอ มาห้อยไว้เป็นทัน แต่งใส่ขันประพันแผ่นผ้าดูสง่า งามตระการ มีผ้าหวานหามาใส่ ข้าวต้มไข่และเทียนสี เทียนหอกหัวคากิ่ง เล่มยาวดูอาจ เทียนเล่มบาทสำหรับไต้ บูชาแต่งเสร็จแล้วยก ยอมาตั้งไว้ตรงหน้า ทั้งขันครูและขันห้า ใบสีใหญ่ ใบงาม พ่อเฒ่าพราหมณ์เห็นแล้วสิไต่ ยอเอาขันดอกไม้แล้วเป่า สักเกตประเพณีโบราณฮีตเก่า มีผู้เฒ่ามีพระเขา เฒ่าแก่และลูกหลานเข้ามาจับพาปานแล้วนั่งพับเพียบสงบเงียบจิต สังวรน้อมเอาพรเข้ามาอยู่หันหน้าสู่หัวใจเป็น ตามหลักเกณฑ์ตำรากล่าวไว้ ญาติผู้ใหญ่มาพอห้อย ญาติผู้น้อยมาพอปัน มายกขันขึ้นเพียงขอ มายกขันขึ้นเพียงเก่า ขออัญเชิญแม่ธรณีผู้แก่นเหง้าขึ้นมาเฝ้า พระควรคอยจักเชิญเอาพระอิศวร จตุโลกกับทั้งพระสาวก 80 พระองค์ผู้ทรงดวงวิญญาณอันล้ำเลิศประเสริฐด้วย ปัญญาเป็นกำแพงสั่วเจ็ดสันพวกผู้ข้า ตกแต่งพานบายศรีให้แก่หลานชายผู้องอาจ สิได้ไปซอยศาสตร์ ชายศาสตร์ทหารสิไปรับราชการ พลทหารตำแหน่งพวกพ่อแม่พี่น้องจึงตกแต่งพานบายศรีตามประเพณีให้แก่เจ้า บัดนี้พราหมณ์ผู้เฒ่าขอฝากเจ้าเป็นคำกลอน พราหมณ์สิขออวยพร สอนสั่งหลานแก้วเจ้าฟังแล้วให้เจ้าจื่อ จดจำพอบ่ได้ไปนำ หลานชายแก่นเหง้าจึงขอฝากคำเว้า เอาไว้กับหลาน ยามเจ้าไปทหาร เจ้าอย่าได้ประมาท ยามเจ้าไปซอยศาสตร์ ให้เจ้าอยู่ในกรม ให้เจ้าฟังคำอบรม เจ้านายผู้ใหญ่ให้เจ้าเอาใจใส่ หน้าที่การงานทำหน้าที่ทหาร ให้มันสุดขีด ให้ฟังเสียงนกหวีด ยามเขาเป่าเข้าแถว ให้เจ้าหมั่นฝึกทุกแนว เจ้าอย่าได้เกียจคร้าน ฝึกทุกด้าน ให้เจ้าขยัน ซ้ายหันขวาหัน ให้ทันถูกต้อง ฝึกให้คล่องตามหลักการ ฝึกวิชาทหาร ให้มันแกล้วกล้า ฝึกในป่า ในน้ำลำธาร ฝึกตึกตากประจัญบานตอนจับไหล่ ฝึกหมอบสายตอนยิง ฝึกยืนยิง นอนยิง ให้เจ้าเตรียมพร้อม ยามออกรบ ให้เจ้ามีชัย ให้รักษาวินัย เจ้าอย่าประมาท เจ้าเป็นรั้วของชาติ ให้เจ้าเข้มแข็ง เถิงยามฟันยามแทง ให้เจ้าแทงได้ แทงไกลและแทงใกล้ ให้เจ้าคุ้นเคย แทงสวบแทงเสย ต่อสู้ประจัญบาน ให้ชำนาญคล่องแคล่ว ให้ได้เป็นทหารผู้กล้าแกล้วปราบศัตรู ให้เคารพคำครูผู้สอนสั่ง อย่าได้นั่งหลับไหล ให้รักษาวินัย จิตใจสะอาด ทำหน้าที่ของชาติ ยิ่งใหญ่ในกรม ให้เจ้าฟังคำอบรม เจ้านายผู้ใหญ่ ให้เจ้าเอาใจใส่ หน้าที่การงานต่อหน้าที่ทหารเป็นรั้วของชาติ ให้เจ้าเป็นคนฉลาดมีปีกไว นึกถึงคุณพระรัตนตรัย คุณบิดามารดา เจ้าอย่าประมาท รักษาชาติรักษาตัว ระลึกถึงคุณพระเจ้าอยู่หัวภูมิพลอดุลยเดชมงคลเกศ กษัตริย์ไทยเป็นขวัญใจของประชาราษฎร์ ทั้งพระบรมราชินีนาถอยู่บ่วาย บัดนี้พวกพี่น้องและพ่อแม่ทั้งหลาย ทั้งหญิงชายมาฮ้องโห่ โอ้เอาขวัญแห่งเจ้า ให้มาเข้าแม่นสู่คิง ว่ามาเยอะ ขวัญเอ๋ย ขวัญตาและขวัญคิ้ว ยามเจ้าเหลียวหลับตายิงปืน นอนกลางคืนเจ้าอย่าได้พลัดพราก ขวัญหน้าผากและขวัญดัง ให้เจ้าคอยระวัง ยามหายใจเข้าออกควรปาก เจ้าอย่าปิดปอก ยามเจรจาควรหู ให้เจ้าทักมาลาเอกองค์ เคยได้รับเสียงส่งจากทางไกล ว่ามาเยอะ ควรเอ่ย เจ้าเป็นรั้วของ เจ้าเป็นหัวเมืองบ้าน เป็นทหารของชาติ เจ้าสามารถต่อสู้ศัตรูดาวต่างแดน เพื่อรักษาเขตแคว้น เอกราชของไทย อธิปไตยของเฮา ให้อยู่คงดำรงมั่น เป็นประกันป้องกัน กำแพงกั้นประเทศชาติ รัฐกับรัฐขัดแย้ง แสดงว่าวกล่าวสาบาน สละชีพเพื่อชาติ สุดสามารถทุกด้าน บ่หยั่นหย่อนไปหลีก ทรงเป็นชายชาตรี สาทหารสาบานไว้ ประเทศไทยบ่ได้เป็นขี้ข้า นานาประเทศอื่น บ่เคยเป็นประเทศขึ้น เมืองบ้านดอกด้านใด เพราะทหารนี้ละใด เป็นผู้คุ้มกัน พลทหารนั้นมีหลาย มากมายเหลือล้น ขอให้พลพลาโย บุญนำสู่อยู่ทรง ใจประสงค์สิ่งใด ขอให้ได้สิ่งนั้น บันดาลให้กู้สู่แนว ว่ามาเยอะ ควรเอ่ย ควรจะเป็นทหารกล้า เคยไปนาไปไฮ่ หรือไปลงป่าไม้ ไปสมสางแม่พาย ย้านเสือลายเสือเขียว เสือเหลืองและเสือโคร่ง ย้านเจ้าลงล่องน้ำ ลอยเล่นแม่กระแส ย้านหมู่เงือกปากแหล่ ย้านหมู่แก่ปากกว้าง สิดึงแก่ลงวัง ย้านสัตว์สามีพิษ สิตอดตายง่ายไว ว่ามาเยอะ ควรเอ่ย ควรจะไปมุดน้ำ สาใหญ่กินปลา ก็ให้มาสามื้อนี้วันนี้ ควรจะไปอยู่นากินข้าว ก็ให้มาสามื้อนี้วันนี้ ว่ามาเยอะ ควรเอ่ย ยามเมื่อตาเว็นค่ำ ลงลับป่าแสง ยามเมื่อตาเว็นแดง ลงลับป่าไม้ ควรเจ้าไปอยู่ฮอนเหนือหรือใต้ ก็ให้หีบมาเตรียมคิงอย่าช้า ควรเจ้าไปอยู่ฟากฟ้าแดนไกล ก็ให้มาสามื้อนี้วันนี้ ว่ามาเยอะ ควรเอ่ย ควรจะไปเที่ยวข้า แปลว่าทางสินมี เจ้าผู้ดีฝ่ายไต ไตหรือให้แล่นมา ควรจะไปสมสู่ทางภูเวียงฟ้าหย่อนหย่อน อย่าไปนอนอยู่ข้าง ทางบุญให้ด่วนมา ควรจะไปสมสอน นอนภายป่าไม้ใหญ่ ควรจะไปเที่ยวเล่น ณ ที่น้ำอ่าวกระแส ควรจะไปทางกำ พนมเป็นเขมิ้นตำ อย่าไปนำหมู่แมว แถวบุญให้เต้ามา ว่ามาเยอะ ควรเอ่ย ควรจะไปทางกำ เวียงจันทน์สัตนา ควรเจ้าจากพี่น้อง ให้งอคงเต้ามา ควรจะไปทางกำ เจียงตุงแมวนั้น ควรจะไปสู่บ้าน สาวมงให้ส่งมา ควรจะไปอยู่พุ้น เสียมราชนครธม ควรไปส่งนครวัด อย่าโดนให้โง่โขง ควรเจ้าลงไปกำแดนกุลาพยาม เมืององศายังกรุง ให้มาถอนอย่าอยู่นาน ควรจะไปทางพุ้น อินดูให้งอเต่าไปเห็นสาวต่างบ้าน สาวถอนให้เต่ามา ควรจะไปทางกรรม เคียงข้างบ้านมันห่าง อย่าได้ไปอยู่ข้าง ทางกรรมด้านไกล ว่ามาเยอะ วันเอ่ย ควรจะไปทางบุญนี้ มาหลายป่าไม้ใหญ่ ควรได้ไปผ่านดาว ดงคุณให้ด่วนมา ควรจะไปอยู่บุญ ให้เจ้าเต่าขึ้นมา ควรจะไปหาปลา ล่องทะเลอวนสอน ควรจะไปนอนข้าง กลางดงพงป่า ควรจะไปเลาะเล่น เห็นแมวกะเลี้ยงดอย ควรจะไปแดนบุญ ผู้ซุนผู้ซอง ควรจะไปล่องน้ำ ทะเลกว้างอ่าวกระแส ควรจะไปอยู่บุญ เมืองท่าสิงคโปร์กะให้งอมาเฮือน อย่าหนีวันนี้ ควรจะไปสมหอง วิมานทองหิมวาท เรือนปราสาทใหญ่กว้าง ให้มาถอนอย่าสุนอน ควรจะไปทางกรรม บุรีรัมย์ศรีสะเกษ ควรไปชมประเทศบุญ ทางกรรมฝ่ายเขมรให้เจ้าพันควรพาย ไว้ไว้อย่าได้อยู่ ควรไปชมหมู่ใหม่ ไทยไทยผ่านไกล ไปฝ่ายใต้ให้กับเต่าขึ้นมา ลุงเอาอาญายายทางบ้าน หลานเล่นหล่อน อ่อนสอนมาแห่ ควรอย่าแลเปลี่ยนทาง ทางดันให้ด่วนมา ว่ามาเยอะ ควรเอ่ย ควรจะไปเที่ยวเล่น ไปนาพานามาดเห็นปราสาทหมื่นห้อง ต้องเหลื่อมสง่าสีไปเห็นนาลีแยม แนมนำเขากะให้เต่า ควรจะไปเห็นสาวบ่าวน้อย เชิญสู่ให้เต่ามา ควรจะไปเที่ยวขา ทางไกลประเทศต่าง ควรจะย่างข้ามน้ำ ทะเลกว้างย่านไกล ว่ามาเยอะ ควรเอ่ย ควรจะมาฮอดไฮ่ อย่าไปสนป่านา ควรจะมาฮอดนา อย่าไปสนป่าเขา ควรจะมาฮอดเหย้าให้อยู่ซุ่มจินเย็น ขอให้ลูกหลานหลายแห่แหนมาล้อม อยู่พร้อมหน้าญาติหมู่วงศา คันฝนตกอย่าได้ไปทางหลัง คันฟ้าฮ้องเสียงดัง อย่าได้ไปทางหน้า ให้โรคภัยพ่ายแพ้ ให้ขาดจากกาย สัพพะเคราะห์ทั้งหลายให้หนีหายไกลห่าง สัพพะภัยต่างๆ ให้หนีห่างไกลสูญ ให้เจ้าสุขสมบูรณ์ เป็นฮ่มโพธิ์แก้ว ควรจะมาฮอดแล้ว ให้มาเข้าแม่นสู่กิ่ง ให้มันมิดอิงติง ตั้งแต่มื้อนี้วันนี้ ว่ามาเยอะ ควรเอ่ย ความเจ็บเจ้าอย่าได้ ความไข้เจ้าอย่ามี ให้เจ้าได้เป็นเศรษฐี มหาเศรษฐี มีอายุยืนยาวยิ่ง ได้มีเป็นทุกสิ่งสมปรารถนา มีพลานามัยแข็งแรง บ่แก่บ่เฒ่า เงินทองไหลหลั่งเข้าสู่มือสู่วัน จยตุภวัง จยมังคลา จยมหามงคล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ก็ข้าเทิน สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัพพะโสตถีภวันตุเต สีสีสิทธิ ชยาภิรมย์ พรหมสวัสดี ไมตรี ชยโชค ฝ ฝูงข้าทั้งหลายขออัญเชิญเทพยดาเจ้าท้าวจตุโลกบาลทั้งสี่ กับทั้งครุฑนาคอยู่ฟากฟ้าภายบน เจ้าจงพาลี้พ้นขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์ กับทั้งสัตว์ผู้ตนวิเศษภาวนา เจ้าจงเสด็จออกหนีไปแล้ว ขอให้ฝูงข้าทั้งหลายมีโชคชัยชนะปราบแพ้ผจญมาร ฝูงข้าทั้งหลายจึงได้อาราธนาเทพยดาเจ้าทุกหมู่ เข้าสู่ฟังธรรมจำศีลบ่ประมาท อันหนึ่งฝูงข้าทั้งหลายได้ปรารถนาต่างๆ กัน บางพองปรารถนาให้หายโรคาพยาธิ บางพองปรารถนาได้อาราธนาศีลยอดยิ่ง ฮู้แจ้งสิ่งของทาน จงเสด็จย่างขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์ ทุกตนทุกตน ทุกองค์ทุกองค์ก็ข้าเทอญ เอโก เจตปุตโต ยังมีนายพรานผู้หนึ่งชื่อว่าเจตบุตร มิคลุทธโก ผู้เป็นนายพรานเนื้อสืบเชื้อชาวเจตราช อันท้าวพญาหากขาดไว้ให้รักษาประตูป่าหิมพานต์ ชื่อว่าโลละกทาสาย มันจึงพ่ายถงเข้าไปป่า หาขัวเนื้อขัวจรขัวแล่น มันจึงไปหาอลังกาไม้ขามป้อมสี่ง่าซุมกัน เอโก สุวรรณโปสากัง ยังมีนกแขกเต้าโตหนึ่งคาบฮวงข้าวบินมา จับสาขากินอยู่พร้อมทั้งหมู่เนื่องนั้น สับตอดกันกวนหยาดเข้ากาขาดเหื่อห้วย ตกลงในโกนเดียรดาษเมื่อฝนฟ้าหยาดเดือนหก ฝนตกลงที่ถาดที่ถาด น้ำสัดเข้าเต็มโกนพหุสกุณา ยังมีนกทั้งหลายเป็นอันมาก บางพองอ้าปากตอบสับกิน บางพองบินเมือสนแซว บางพองกินอิ่มแล้วกิ้งเกือกตกลง นอนหลับลืมตนอยู่ขี้คอย ขี้คอยหน่อยหนึ่งตื่นขึ้นแล้วบินหนี พรานจึงได้พิจารณาดูแจบแจ้ง ก็จึงเห็นข้าวและแกบน้ำอยู่เต็มโกน พรานจึงถ้วยตนลงมาปิดเอาปันนั่งยังใบตอง มาหยิบเห็ดระวักระแวก พรานหยิบแล้วตักใส่ปั๊มปั๊ม น้ำฝนฮ่ำสั่งมาหวานแสบซอย กินหน่อยหากขมหลายแท้น้อ พรานจึงตักใส่แหลกปืนไปถวายปืนบาทพระราชา เจ้าพญาจึงได้ปรงโอยโอวาท น้ำมะกอนน้ำอันนี้ชื่อว่าน้ำสุราเมรัย ท้าวพญาบ้านไกลจึงนำมาใส่ยังกล่อง ฝูงพี่น้องจึงนำมาใส่ยังขัน จึงมาปั่นใส่บอก จึงมาถอกใส่แอ่ง แล้วจึงแบ่งมาให้ข้อยฟ้าย ข้อยจั่งฟ้าย ข้อยจักฟ้ายไปให้ ผีเสื้อให้อยู่ป่าคาก็ให้มากินเสีย ข้อยจักฟ้ายไปน้ำ ผีเสื้อน้ำอยู่ป่าฮูก็ให้มากินเสีย ข้อยจักฟ้ายไปภู เทวดาอยู่เขาไม้ก็ให้มากินเสีย เมื่อบ่สิทธิ์หรือบ่แพ้พ่าย เมื่อสิทธิ์หลายน้ำเหล้าก็บ่มาก น้ำเหล้าพาดแตกออกจากกัน พันธุลีออกไปทุกแห่ง แบ่งกินไปทุกพ่าย ยายกันไปทุกกำ น้ำเหล้าฟงไปกำ หนแห่งทางใดก็จักผาบแพ้ข้าศึกศัตรู เม็ดใดฟงไปกำทิศอีสาน ให้เจ้ามีบริวารหลายพร่ำพร้อม น้อมขวัญเข้านำมา เม็ดใดฟงไปกำทิศบุรพา ให้เจ้ามีสติปัญญาเหมือนดังพระเจ้ามโหสถ ให้เจ้ามีใจอดเหมือนดังพระเจ้าเตมี เม็ดใดฟงไปกำทิศอาคเนย์ ให้เจ้ามีเคหังหลังใหญ่กว้าง พร้อมไพร่หมู่มนตรี เม็ดใดฟงไปกำทิศทักษิณและหรดี ให้เจ้ามีเดชานุภาพผาบแพ้ได้เมืองขวง ให้เจ้าได้ปัวได้นางหลายหลาก เม็ดใดฟงไปกำทิศปัจจิมและเมือง ให้เพิ่นมาอ้าปากต้านจาต่อเอ็นดู เม็ดใดฟงไปกำทิศพายัพและหนใต้ ให้เพิ่นมาเอ็นดูล้ำยิ่งพร้อมทุกสิ่งอาภรณ์ เม็ดใดฟงไปกำทิศอุดรแจสร้าง ให้เพิ่นมาอยู่สร้างเมืองใหญ่ น้อมขวัญเข้านำมาในกาลบัดนี้ก็ข้าเทอญ